안녕하세요. 한의학 박사 한진입니다. 역류성 식도염은 일상생활에 많은 불편을 주는 질환입니다. 당장 여러 증상을 유발하기 때문에 발병한 지 얼마 되지 않은 사람도 증상 때문에 힘들어하시죠. 10년 이상 역류성 식도염을 앓았던 혹은 발병한 지 6개월이든 간에 생활에 불편을 주는 강도는 비슷합니다. 왜냐하면 10년 동안 아팠어도 증상이 심하면 그때그때 증상을 완화시켜주는 약물요법을 실시했기 때문이죠. 그리고 10년 내내 증상이 똑같이 심하지는 않습니다. 컨디션이 좋은 날은 증상이 약하거나 없는 날도 있기 때문이죠. 역류성 식도염엔 단순히 위장장애나 소화불량만 나타나는 게 아니고요. 가슴 통증, 명치 통증, 기침, 가래, 목소리 변화 등 다양한 증상이 나타납니다. 가슴 통증은 화끈거림이나 가슴 답답하고 뻐근함의 증상으로 표현될 수 있는데요. 이 두 가지 증상이 동시에 나타나는 경우는 드물죠. 왜냐하면 가슴 화끈거림은 위산 위주로 역류한 상황이기 때문입니다. 역류된 위산의 양이 많다면 목 화끈거림도 같이 나타날 수 있죠. 가슴이 답답하고 뻐근한 통증은 위산이 분해가 덜 된 음식물과 섞여서 역류한 경우입니다. 소화가 덜 된 음식이므로 위 부위에도 팽만감을 많이 유발하고요. 팽창된 상복부는 가슴 부위를 압박합니다. 그러면 가슴 통증이 더 심해집니다. 위와 식도 사이에 관략근이 헐거워진 상황이므로 식사 후 바로 눕지 마시고 커피나 향신료 등의 섭취를 줄이는 것이 좋습니다. 역류성 식도염에 나타나는 명치 통증은 위염에 나타나는 그것과 크게 다르지 않습니다. 위장의 운동 기능이 떨어진 것이 그 원인이고요. 음식물이 위장관 속에 정체되는 현상이 벌어집니다. 그러면 명치가 식후에 특히 더부룩하고 답답하고 트림도 자주 나게 되죠. 하품이 잘 나기도 하고요. 식후 졸리고 나른한 증상이 자주 나타나게 됩니다. 정신적 피로가 쌓인 경우는 속쓰림 증상이 동반되는 특징이 있습니다. 앞서 설명드린 가슴 통증 이전에 명치 통증이나 답답함이 먼저 나타나는 경우가 많습니다. 역류성 식도염에서 가장 불편한 증상이라 말할 수 있는 것은 아무래도 목소리 변화와 동반된 기침, 가래 증상일 것입니다. 목 이물감이 동반되는 경우가 많고요. 목소리 변화는 전반적으로 음성에 힘이 없어지고 목소리가 가늘고 얇아지고 쉰 소리가 잘 나타납니다. 목소리는 당장 높은 음이 나지 않는 것도 문제일 수 있지만 대부분의 사람들은 일상적인 평음의 소리를 내는데 불편감을 느끼게 됩니다. 가래는 없는 경우도 많지만 적은 양의 가래가 있을 수 있는데 후두에 염증이 있다면 가래색이 노랗거나 녹색을 띠기도 합니다. 감기도 더 잘 걸리는 편이고요. 가래가 많아지면 기침을 자주 하게 되고요. 미세먼지가 많거나 밀폐 공간에서 냉방을 하는 경우 목이 간질간질하고 또 가래가 더 많이 끼지요. 이럴 땐 역류성 식도염으로 인한 기침, 가래, 목소리 변화가 더 심하게 되는 경향을 보입니다. 가래가 없다가도 또 치료 중에 일시적으로 기침이 더 심해지는 경우도 있는데요. 이런 증상이 갑자기 나빠졌다기보다는 기관지 이후로 정체된 완고한 가래가 더 배출되는 과정으로 볼 수 있습니다. 그런 가래가 배출되면 목이 더 시원하고 또 소리도 더 잘 나오게 됩니다. 목소리나 기침, 가래의 문제만 있어도 역류성 식도염의 출발지는 위 자체이기 때문에 위 부위의 운동과 소통은 치료하지 않을 수 없습니다. 명치 통증이 심해지고 더 나아가 가슴 통증이 심해지면 심해질수록 목소리 및 기침, 가래 증상이 더 심해지는 경향을 볼 수 있지요. 따라서 역류성 식도염의 증상은 아래에서 위로 연결된 양상을 보입니다. 역류라는 말 자체가 아래에서 위로 올라오는 모습이지요. 증상도 그 순서대로 나타나는 법입니다. 역류성 식도염 치료를 위해서는 위 운동 기능과 소화 기능이 개선되어야 하고 또 폐 호흡기의 기능도 나아져야 합니다. 하루 이틀 치료하고 금방 나아지면 좋겠지만 식습관 개선, 육체적, 정신적 균형과 안정을 위한 치료를 병행해야 하므로 시일이 좀 걸립니다. 마음의 여유를 가지고 치료에 임해야 치료 성과가 더 좋아진답니다. 자, 오늘은 여기까지입니다. 그럼 다음에 뵙겠습니다.